ऋषि, हाँ रे ऋषि, अरे ऋषि, हाँ सुनो ऋषि कैसे, सुनो ऋषि कैसे ना, हाँ, कौन सा लेक्चर नहीं था सुन, हीरो है लगा इसमें, हाँ हीरो पूरा तालम हीरो, हाँ पंचायत लेक्चर ना आलम जगह लेवल में ना, ये पूरा प्रांसी दुई नंबरी माले जालो, काम वो नाइट फोकटे फोकटे कंपनी नमस्कार हम बाकी रहा है इसका हमारा पंचायत इलेक्शन बोर्ड का जुड़ा सुलेख से और हमारे अपनों का देखिए अभी से कहने के दिनों दिन नटी हाई हुई हुई से है कि ना मैं होकलों मोंटेबो जानी अभी शरू राइजर की मोंटेबो सुलेख से बोलो कि मैं मोंटेबो बिला जानू हमारे कैमरामैन महालिंगा रखोटे केजीएसएम न्यूज़ गुवाहाटी ए जो हमारे कैमरामैन तेव पुलिस जो दागी धरीब कैमरामैन महालिंग কোনটো দলৰ হৈ উঠিছে মই ৰব 2.0 ডট হয় নেকি আপুনি তেনে আপুনি পঞ্চায়ত ইলেকচনত কি কি কৰিম বুলি আহা ভাবিছে আপুনি মনে মনে কি সারা বাৰিছে তো বলি ঠিক বলি তাৰ আপোনাৰ বাৰু এটা কথা হুদু অসমৰ মুখ্যমন্ত্ৰী জন কোন হ'ব এৰে নহয় জানো বাবা মাটি যে এৰে নহয় জানো বাবা অ এৰে হয় এৰে জানো নরেন্দ্র মোদি অ হয় নেকি অ হব পারে দিয়ক আপনি যদি কইছেন বেন কিবা কি যায় বেন কিবা কি যায় আপনি আর আর আপনি ভবিষ্যতে কি কি করিম বলে ভাবিছে মই কি করিম বাবা পানি যোগান আর নিবনার যা আছে সাধা ব্যবসায় করিম উন্নতি করিম কেনকে হেরি করিম আর মোর কথা ভালকে কব দে চাকরি দিম চাকরি ভিকে ভাল ভাল চাকরি ব্যাংক কিমা কি জয় ব্যাংক কিমা কি জয় দেখি বাবা সব লোক কেন কেন মিটা যেতে চলি আছে পুরো একদম সংবাদ যেতে চলি আছে দেখি বাবা কেন কা পোসা চলি আছে পঞ্চায়েত লেখা মানে দেখি বাবা মোর অবস্থা নাই কা হইছে এত সব দেখিছে কেন কা একদম পুরো আপনি লোক দেখি হইছে না কেন কা দিও বলে আশা কইল আপনি নিশ্চয় জিকা জিকিব আপনি জিকিব জিকিব লাগিব জিকিব লাগিব জিকিব লাগিব জিকিব জিকিব আপনি নিশ্চয় জিকিব এতো যেটো বিষয় বেছিকে দে তাতে দি দি মানে হেপিনৰ মানুহে হৈ যাম একদম রাইট বেলেক কিবা থাকে হেপি রাখলি হলো হেপিনৰ লম হেপিনৰ পয়সা লম একদম আৰু ভালে পয়সা লম সবৰে পয়সা লাগে পয়সা লাগে আমাৰ আৰু তাতে ইলেকশ্যন আমি পাতে নেতব আৰু পয়সা লাগে বাস জিকাৰ পিছত তোক চাব নেকি না না আছে এইটাতে লব লাগিব প্ৰথমতে লৈ লৈ ইনকামে না হ'ব কষ্টৰ ফলে নে যাব এটা কথা আৰু বেলেক পয়সা কথা কথা আৰু বেলেক পয়সা যদি আৰু তুমি বনে কব লাগে তাৰে আৰু বেলেক এক্সট্ৰা পয়সা नमस्कार अहमबाखी राज आमार यात्रे देखिबो पैसे पंचायत इलेक्शन गोटे फाले बटा बुली आसे तारे मजते आमी तारे किसिमान आपनलोग किसिमान भिडियो देखा बिचारु ए मालिक एकैदिन पंचायत प्रार्थी हखले हखले बाहरिसे राजनीति लय आइसे ना जाने राज्यपाल मुख्यमंत्री शिक्षा मंत्री ना केजेसम न्यूज गुवाहाटी मालिकार होते कैमरा पसन केजेसम न्यूज गुवाहाटी नमस्कार डांगरिया आम केजेएसएम न्यूज इनफर पर आई आम गम पाई अपनी पंचायत आगंटी पंचायत इलेक्शन प्रतिनिधित्व ऊल्से अपना सुंदर नाम तो आमको जाना मोर नाम तो लगे नाम तो सुंगानी चीनी खानो खाना बाकी नाम देखो बापरे बाप अपना नाम तो सुंगार सॉरी अपना नाम तो मोर मुखने अपना मैं डांगरिया मातिम जी बोले मातिम बोले डांगरिया अपना प्रतिनिधित्व कर और कई जन अपना प्रार्थी अपना समर्थन जन आसे जनाब सुन आसे आसे अमर प्रार्थी आसे और सकोर के प्रार्थी अपना लोग हन एबार पंचायत इलेक्शन अपना आगंतु बरह जदि अपनी जयुक्त है अपनी की कार्यसूची लम बोले आबिसे ঠিকে আছে বাৰু ভাৰতৰ প্ৰধানমন্ত্ৰী জনৰ নাম কওকচোন আপুনি ভাৰতৰ প্ৰধানমন্ত্ৰী কোনটো আছিলে বহিমূলীয়া সুন্দর ভাবে দিয়ে আর আপনার যুক্ত প্রতিনিধি এ কয় আমি আপনার সামৰিছোঁ আমাৰ অনুষ্ঠান কেজিএছএম নিউজ গুৱাহাটী মিডিয়াত আহিব আমাৰ চাট কাট কাট লবে তো কিবা কবে আপুনি লোক একদম একদম নমস্কাৰ ডাঙৰীয়া মিডিয়া আহিছে নমস্কাৰ ধন্যবাদ ধন্যবাদ আপুনি এবাৰ কোনটো দলৰ হৈ উঠিছে আমি বাংলাদেশের কাছে বোরদারর
আমি কইতে দল জায়গাটা নাম কি আছে কাঞ্চনজঙ্গি কাঞ্চনজঙ্গি ও আপনি জানবেন কাঞ্চনজঙ্গির কাছে নালার পারে ও আপনি পারিবা পারিবা পিছে নতুন আগন্তুক বহত কনসালেশন যদি আপনি নির্বাচিত হয় কি কি করিম বলে আছে চোরের বাচ্চা কি দেখো পারে মুটি ওইটা শব্দ কই কইতে পঞ্চায়েত ইলেকশন আমি পঞ্চায়েত ইলেকশন উঠি না আমি আমি বাংলাদেশের কাছে আমি ডাঙার ডাঙার ফিল্ম পোস্টার আমি লাগাবো আমি ওয়া পেন আমি বাঙালির একজনটা আছে আর অসমীয়ারও একজনটা আছে অসমীয়া জনতা হল ইরা বরাকে পেটালাকে ওইটার নাম কি সুন্দর আমার ভাল কথা হবে নলিন মিডিয়াত কিন্তু আমি তোমার গাল থাপড়ে গাল ছিঙি দিব আমার সদস্য শুনবো কি কব আপনি কি কব এর বিষয়ে এই কই এখেত বহুত ভাল মানুহ হয় এখেতে যিটো পঞ্চায়ত ইলেকশনত এইবাৰ উঠিছে বঢ়িয়া কাম কৰিব এখেতক আছে আর দেখিছে নহয় সাদা একদম মাজত কেনেকুৱা উন্নতি হব বুলি আমি আশা কৰিলো দেশ উন্নতি কৰিব চাদা খাই গৈছে আপোনালোকে পঞ্চায়ত ইলেকশ্যনত আপোনালোকে যে ভাবি চিন্তি ভুটি দিয়ক আপোনালোকে ভোটে দেশ উন্নতি কৰে সেইকাৰণে আপোনালোকে যাকে ভুটি দিয়ক ভাবি চিন্তি দিয়ক জানো এই আশা কৰিলো কে জি এছ আম নিউজ গুৱাহাটী দেখিছে কেনেকুৱা উৎপাত কৰিছে আপোনালোকে দেখিব কি দেশ উল্টাব আমি বিশ্বাস কৰিব নোৱাৰে তেওঁলোকে এই মাজত চাদাৰ কাৰণে এনেকুৱা চলি আছে দেশ কি উন্নত কৰিব সেইকাৰণে আপোনালোকে যাকে ভোটটো দিয়ক অনুগ্ৰহ কৰিছোঁ ৰাইজ অসমবাসী ৰাইজ সেইকাৰণে আপোনালোকে সাৱধানে ভাবি চিন্তি ভোটটো দিয়ক আপোনালোকৰ ভোটটো বহুত মূল্যৱান অসমৰ কাৰণে দেশ উন্নতিৰ কাৰণে এই ভোটটো বহুত মূল্যৱান এইখিনি কৈ কে জি আছাম নিউজ গুৱাহাটী কি হ'ল এইবিলাক কি কি হ'ল আপোনালোকে কি কৰিছে এইবিলাক এই লাইভ চাব নকৰে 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 লাইভ চাব নকৰে